오늘 장정환 작가님 개인전 누아르 마룬틴을 같이 보고 임가영님과 같이 얘기를 나눠보도록 하겠습니다. 저는 작업을 하는 작가이고요. 작가입니다. 올해는 워크숍을 많이 했어요. 네. 저도 그렇네요. 뭐 딱히 달리 할 다른 말이 없네. 저는 일단은 일로 빠졌던 것 같아요. 일로 여기 이제 공간이 있다는 거를, 타일방이 있다는 거를 아는데 여기가 뭔가 이렇게 하얀 털로 된 근데 이게 동물이 어떤 동물인지 모르겠는데 그 털로 된 가죽? 이렇게 떡 막고 있더라고요. 맞아요. 이 공간 자체가 작지 않은데 여기를 아예 그냥 딱 막고 있어서 뭐지? 싶은? 있고, 근데 워낙 이제 문이 이렇게 있으면 막고는 있지만 여기 안에 다 들어가 볼 수 있으니까 이렇게 빼꼼 혹시 뭐 이렇게 더 볼 수 있는 게 있나 싶어서 보니까 이 안에 그 거울, 그 창문이 이렇게 있으면 봤어요? 못 봤어요, 나. 진짜? 이게 진짜 재밌었는데? 이 창문이 원래 이렇게 있잖아요. 타일방 여기에. 맞아요. 근데 여기는 그냥 창문인데 여기 창문 중에 하나에 미러지를 붙여가지고 이 뒷면을 볼 수 있게 해놓은 거예요. 그러니까 이 지금 이렇게 막았는데 하얀색 그 털인데 이 뒷면에 뭐가 있는지 볼 수 있게. 근데 이 그림의 하나하나는 나도 지금 이제야 보는 건데 하나하나가 들어온다기보다는 너무 이렇게 예쁜 생각지도 않은 그림이 여기에 뒷면에 딱 있으니까 그 반전이 되게 재밌고 귀엽고 그렇네요. 이게 좀 재밌었다. 첫인상이 되게 재밌었다. 그다음에 여기로 들어갔던 것 같은데 이쪽 방에. 근데 열심히 안 보고 처음에는 그냥 모든 공간을 조금 빨리 이렇게 좀 본 것 같아요. 원형 그림이 둘 다 원형 그림이었죠. 맞아. 원형 그림이 있고 여기 이렇게 조그만 자대가 있고 맞아. 여기 지구본이 있는데 좀 눈에 들어왔던 게 창문을 막은 뭐라 그래야 돼? 그거? 시트지? 아니야, 시트지 아니었어. 그 난판. 그걸로 이렇게 막았는데 걔의 존재감이 좀 있었어요. 그래서 여기 얘랑 여기 질감이랑 이렇게 좀 같이 보이더라고요. 여기에는 되게 좀 어딘가 한 부분씩 거슬리는 그림들이 있었어. 그러니까 묘하다. 여기는 포도 인간인데 맞아. 포도인데 포도 인간이야. 분명히 이렇게 근육질 포도. 이런 부분이 좀 웃겨. 맞아. 웃기면서 약간 묘해. 느낌이 묘해. 얘는 또 젖소 위에 되게 다양한 동물들이 서로 이렇게 행복하게 이렇게 어울려 있었잖아요. 약간 포식자랑 피식자가 될 만한 애들이. 이렇게. 그렇네. 무슨 치타였나? 이런 표범이었나? 이런 애랑 뭐 새도 있었고. 걔네가 젖소 위에 올라가서 되게 행복하게 있는데 젖소 그 젖통이 너무 막 주름이 막 있고 크고 그랬나? 혐오스럽게. 그랬나? 여기에 꼭지 부분에 버섯이 달려있어. 게다가 맞아. 그래서 좀 너무 이상해. 이상했어요. 그런 묘하게 좀 이상한 핀트가 있고 약간 기괴한 핀트가 있는 그림들이 동그란 형태의 캔버스에 굉장히 정성스럽게 그려져 있더라고요. 터치도 이렇게 작은 터치로 이렇게 색감도 되게 이렇게 되게 평범한데 어떻게 보면 또 묘해. 색감이. 아니 약간 색감 얘기가 나와서 그런데 왜
왜 왜 전단지 같은 거 이런 거 받으면 교회 말고 사이비 전단지 이런 거 뭐 받으면 약간 이렇게 양떼와 예순 특정 아무튼 이렇게 뭔가 샤랄라한 뭔가 그런 느낌? 맞아. 그런 약간 노을 지거나 좀 뭐랄까 햇빛이 따사로운 햇빛이 이렇게 드리워지고 따뜻하고 영롱하고 그런 식의 색감들 맞아. 그런 미감이 뭔가 그런 미감들이 되게 첫인상이었던 것 같아. 그래서 포도 인간이 이렇게 있으면 얼굴이라 치면 이게 뒤에 그 구름이 이렇게 있었잖아요. 근데 구름이 너무 뭉게뭉게 너무 예쁜 거예요. 그리고 그 레이어도 되게 레이어가 있다고 해야 되나? 몽환적으로 보이게 하는 거? 이거 뭐야. 약간 이렇게 뒤도 막 이렇게 후광 같은 게 있고 이런 게 되게 맞아. 좀 신성해 보이게 하는 좀 영험해 보이는 효과 그런 게 전반적으로 맞아. 있었던 것 같아. 얘네도. 그 묘한 색감이 들어가 있어. 그 특히 형체와 형체 사이에 약간 노란기가 있지, 그죠? 노란기도 있고 약간 보라기도 있고 그렇던데. 핑크기도 있고. 발광하는 그런 실루엣? 근데 그게 막 역광이어서 뿐만이 아니라 되게 막 그런 미감들이 너무 예뻤어. 나는 또 어떤 생각을 했냐면 발광도 발광인데 약간 VHS 같은 그게 뭐야? 비디오 테이프 옛날 보면 이렇게 화질 좀 이렇게 번지면서 이상한 색 끼는 거 있잖아요. 이상한 색이 낀다고 그래야 되나? 그게 뭐지? 그런 느낌이 있어. 옛날 비디오 테이프 같은 거 보면 그런 생각도 났어. 특히 이런 핑크색 같은 게 그냥 막 이런데 막 이렇게 경계면에 이상한 튀는 색들이 들어가 있는 거 보면 조금 이렇게 빈티지 비디오 같은 옛날 비디오 같은 거 이렇게 색깔 튀는 것 같은 브라운관 그런 느낌이 나가서 그것도 좀 이상했어. 맞아. 난 좀 몽글몽글하다? 나는 오히려 뾰족하게 그렸다기보다 어떤 부분은 막 이렇기도 한데 좀 몽글몽글하게 일부러 몽환적으로 좀 덜 경계가 있는 듯 없는 듯? 뭔가 그런 느낌이. 그러니까 이거 봐 되게 흉하지 않아요? 지구본에도 버섯이 있었어요. 지구본이 아닌 거잖아요 사실. 지구가 아닌 거지. 아니죠. 그리고 두 개로 나눠져 있더라고요. 뭔가 응? 잘 안 보이네. 면이 나눠져 있어서 하나는 뭐 낮이고 하나는 밤이고 그래? 막 이런 난 느낌이었는데 못 봤어. 여기 보면은 여기 까맣죠? 그러니까 여기는 밝고 여기 까매가지고 까만 세상이 있던데. 그렇구나. 난 못 봤네. 이렇게 약간 옛날 옛날 그림들 보면 이렇게 그 과학적인 사실에 입각하지 않고 그린 그런 중세 시대의 세계도 같은 거 있잖아요. 지구가 중심이고 해가 막 이렇게 돌고 그래서 반으로 나눠져서 여기는 낮이고 여기는 밤이고 막 이런 종류의 그런 그림들 그런 그림 감성 같은 게 좀 느껴지더라고요. 그럴 수 있겠다. 여기는 버섯 행성인 것 같아. 이때부터 버섯 여기도 버섯 이거 나무판. 그렇네. 버섯 세계관이 있는 것 같아. 그치? 여기도 버섯이 있어서 그때부터 좀 버섯에 요소 있어. 관심을 두고 보기 시작했던 것 같아. 왜 버섯일까? 이런 생각은 안 했어.
난 거의 그것까지 하다가 잘 그냥 그렇구나 하고 그냥 그렇구나 해도 될 것 같았어. 16번 이게 저만 이게 몇 번이지? 18, 19, 20 이죠 이게 16번에 당근 당근? 발바닥. 아 발바닥은 발바닥인데 당근 발바닥이라고? 당근이야 당근. 몰랐어. 어떻게 모를 수가 있어요? 몰랐어. 당근이에요? 당근이지. 아니면 뭐 당근이네. 뿌리식물 당근. 그래 당근이네. 음. 당근 진짜 잘 먹는데. 당근. 당근이네. 침이 실제로 이렇게 꽂혀져 있는 거? 맞아요. 응. 이 너무 이것도 귀여웠어요. 귀여웠어요? 나는 좀 징그러웠어요. 왜? 왜요? 발바닥도 징그럽고 당근인데 아. 모양도 좀 그리고 침이 막 꽂혀 있고 실제 침이 그게 전반적으로 좀 근데 침은 뭐 맞는 건 아파도 되게 사람을 살리게 하는 거잖아요. 그래서 나는 그냥 오히려 되게 살리는 이게 좀 가상이어도 좀 뭔가 통하게 하고 살리게 하는 다는 느낌을 받아서 되게 오히려 편안하다? 오 나랑 완전 다르다. 근데 나는 기괴했습니다. 여러모로. 근데 이게 진짜 막 바늘이면은 그런데 너무 침바늘처럼 생겨서 그니까 그래서 나는 그러니까 약간 그게 이런 식의 한의학이나 그런 거에 대한 호불호와도 연결돼 있지 않을까? 나는 침을 맞아본 적이 없고 나도 일단 없어요. 그리고 그것도 그런 경험도 흔치 않은데 둘 다. 그런가 보다. 어쨌든 그리고 별로 나는 글쎄 뭐 긍정적인 느낌이 아니더라고요. 나는 되게 건강하다. 그렇구나. 아무튼 그랬습니다. 그리고 이게 또 이 공간이 되게 밝았잖아요. 하얀 방 안에. 그래서 더 따뜻하게 느껴졌던 거. 이거 되게 예뻐 보이잖아. 이거 내가 찍은 거예요. 내가 찍은 거. 달라 보이잖아. 예뻐요, 예뻐. 달라 보인다. 갑자기. 난 이렇게 안 봤어요. 그럼 아니 이렇게 안 보면 뭘 어떻게 봤다는 거야? 난 징그러웠어요 진짜로. 약간 아니 사진은 예뻐 보이잖아요. 아니 근데 근데 나는 또 이걸 이 보면서 사진 왜 예뻐 보이지? 발 모양이 왜 이렇게 생겼지? 왜 보면은 이 여백에 이 하얀 이 꼭지가 있는 거였어. 당근이니까. 당근이니까. 근데 보면서 왜 이렇게 그렸지? 계속 그렇죠. 당근인 걸 몰랐단 말이야. 아니 왜 이 꼭지가 이렇게 자라는 왜 이렇게 그린 거지? 웃기다. 그래서 전혀 생각을 못했어. 아니 근데 이 전시와 이 작품들이 다 이렇게 자연, 맞아. 건강함 이런 거 있잖아요. 응. 여기에 되게 미묘하게 그 기분 나쁜 게 있다니까? 그니까 맞아. 덮어져 있어. 그러니까 건강한 건 맞아. 생명력이 있지. 그러니까 예를 들면 근데 그게 생명력이 있어서 징그러운 게 있잖아요. 가끔 그런 거 있잖아요. 되게 긍정적으로 느껴질 때도 있지만 오히려 이렇게 뭔가 생기가 있고 살아있다는 것 때문에 되게 징그럽고 꺼림칙한 존재들이 있는데 이 그림들이 좀 그렇다니까요. 이 작가의 작품이. 나는 그랬어. 그러니까 그게 좀 섞여 있는 것 같아. 맞아요. 작품에. 그거는 좀 미묘하게 진실된 것처럼 얘기하지만 뭐 이렇게 사기 같은. 왜 그 종교적인 것도 되게 어떻게 보면 너무 신성하고 어떤 힘이 영험한 힘이 깃든 건데 조금만 살짝 비틀어서 보면 좀 섬뜩하잖아. 그러니까 그렇잖아요. 종교인의 빛나는 눈 같은 거. 맞아, 그런 정서인 것 같아. 좀. 멀리서 찍은 사진이 아마 이거다. 이거요. 하늘이 이렇게 딱 빛을 발바닥에 이렇게 받고 있으면서 이렇게 태양광을 이렇게 쬐고 있는 듯한 그런 느낌. 그렇구나. 그래 보이지 않아요? 그렇게 보일 수 있어. 근데 나는 나는 또 뭐 생각했냐면 여기 이거 캔버스에 옆면에 이게 진짜 너무 거슬리는 거야. 왜요? 그러니까 이게 자연스러운 건데 이게 오브제라서 이렇게
많이들 그렇게 하잖아요. 눕혀져 있잖아요. 응, 근데 이렇게 완전 그림이라서 응, 이렇게 응. 얼룩덜룩해져 있잖아. 그게 약간 불편해졌어요, 마음이. 뭔가. 그렇잖아. 이 얼룩 자체가 좀 마음을 불편하게 만들지 않아요? 이런 느낌이? 너무 자연적인. 그것도 자연적이야? 난 뭔가 약간 미완성의 미감이 진짜? 내 마음을 불편하게 만들었어요. 나는 오히려 옆면을 깨끗하게 칠하는 게 더. 그것도 나름 이상했을 것 같긴 한데 어쨌든 그랬어요. 그렇구나. 그런 생각은 안 해봤어요. 아무튼 이거에 대해서 좀 얘기해 주세요. 나 얘 잘 아이고야. 모르겠던데. 얘가 나 좀 많이 못 봤어요. 그냥 이 인형이었잖아요. 그렇죠? 여기도 또 버섯 나라야 뭔가. 버섯이 없나 여긴? 나는 못 봤는데. 나 왠지 당연히 버섯이 있을 거라고 생각했는데. 나는 못 봤어. 어쨌든 여기도 모형으로 꾸며진 약간 작은 인공 자연 같은 맞아. 느낌이잖아요. 거기에 얘 고슴도치 인형 같은 게 있잖아요. 고슴도치 맞겠지? 얘가 막 이렇게 끙끙 앓어. 맞아. 그렇죠. 그래서 막 들썩들썩해. 근데 그게 무슨 어떤 아파서 그러는 건지 모르겠어요. 근데 그 끙끙거리는 맞아. 소리가 진짜 리얼하게 남자의 목소리가 작가의 목소리인지 막 들리잖아요. 그냥 좀 마음을 불편하게 진짜? 불편하게 만들어 얘도. 난 너무 귀엽다. 뭐? 이러는데. 아니 그 목소리가 너무 남자의 그 뭐야. 맞아. 약간 막 털도 났을 것 같은 그런 남자 한 사람이 막 끙끙거리잖아. 근데 자기가 손으로 이렇게 이게 요런 퍼핏으로 이렇게 했을 어. 것 같아. 그런 거 상상 너무 귀엽지 않아요? 그런 거 상상하면 더 불편해. 얼마나 불편해. 그게 진짜? 어떻게 귀여울 수가 있지? 난 너무 귀엽다. 했는데 근데 막 이게 막 약간 삶의 한탄 이런 거를 하면서 뭐 말을 하는 건 아니지만 막 약간 자다가 이불킥하는 듯한 느낌으로 근데 그거를 자기가 이렇게 한 요만한 거 이게 뭐 디오라마처럼 이렇게 세팅해가지고 손 퍼핏으로 이렇게 하면서 하였을 거 생각하면 너무 난 귀여워. 난 정확히 그게 불편하거든. 그렇구나. 불편이라기보다 약간 이상하다? 근데 그럴 수 있어. 약간 이질적인 질감이 있지. 이상하다. 이거의 제목이 뭐였지? 되게 17번 Yesterday. Yesterday. 어제 일을 이불킥하는 거지. 아닌가? 난 그렇게 생각했어요. 그럴 수 있겠다. 17번 끙끙. 고슴도치. 왜 고슴도치일까? 고슴도치? 약간 이렇게 겉에는 막 가시가 있어서 예민한데 사실 걔도 햄스터과잖아요. 그래서 약간 꿍시렁 거리는데 겉에는 막 가시 놓치. 공감 못해. 궁금한데 자기 뭐예요? 자기 그거다 완전 그렇게 생각하면. 그렇지 그렇게 보여. 근데 나는 볼 때는 이 생각도 못했어. 볼 때는 이 생각도 진짜? 못했어. 왜냐면 귀엽다는 생각을 단 1도 못했기 때문에. 진짜? 근데 네 얘기 듣다 보니까 귀여울 수도 너무 있네. 귀여움을 겨냥한 건데? 아닌가? 모르겠다. 나는 그 겨냥 귀여움 있으면 한 내가 여기 정도 있어가지고 일단 맞춘 줄 몰랐어. 난 오히려 이상함이나 이상함. 약간 그런 걸 겨냥한 줄 알았어. 근데 작가 입장에서는 그랬을 수도 있어. 약간 그런 이질감을 겨냥. 왜냐면 목소리 톤이랑 이런 뽀얗고 좀 약간 동화적이고 애들 보는 뽀로로 질감? 인데 목소리는 성인 남자의 그 한숨 섞인 목소리니까 그거를 오히려 의도했을 수는 있는데 그럴 수 있어. 난 그게 귀여웠다. 강하다. 진짜? 아무튼 어떤 그런 그래 맞아요. 이 테두리 저
뿌연 게 나는 왠지 마음에 들더라고요. 어떻게 한 건지 모르겠는데 옛날 그 상영기에서 흘러나오는 영상 같아서 흥미로웠어요. 그랬습니다. 아 나는 또, 전반적으로 그래서 좀 불편하고 약간 그랬어요. 불편? 처음에는 그래서 약간 그런 느낌을 주는 전시인가 보다 이런 생각을 하고 있었어요. 네. 기묘한 불편함, 불쾌함 그런 게. 불쾌? 네, 불쾌했어요. 그 젖소 이런 것도. 맞아 그런 것도 약간 아이러니. 난 아이러니. 전 기계. 기기계계. 기기계계? 그 네이버 웹툰 몰라요? 몰라요. 기기계계 느낌이었어요. 그럴 수도 있겠다. 근데 나와서 짠 나와서 일로 갑니다. 전 일로 갔어요. 14번, 15번 여기에 이렇게 무슨 뭐지? 여기다가 할게요. 털. 이렇게 들어가면은 무슨 관짝 같이 이렇게 단이 있고 여기 이렇게 흰 털 이렇게 있고 여기 눈, 코, 입 모형 실리콘 모형이 이렇게 있었죠. 맞아요. 여기도 또 침이 꽂혀 맞아. 있었어요. 침이 꽂혀 있었고 여기 뭐 무슨 한글로 뭐라고 돼 있더라? 그러게 뭐였지? 여기 있을 것 같은데 정자체로 15번 뭐 울지마 바보야. 15번 울지마 바보야. 맞아요. 이런 거 너무 귀엽잖아. 울지마 바보야. 그래. 귀여워. 맞아. 그치. 근데 이런 글씨체로 말한다는 게 맞아 그건 그래. 그게 있는 거지. 맞아 맞아. 그래. 컨셉은 와닿는 것 같아요. 어떤. 와닿아요? 그러니까 어떤 건지. 근데 이 컨셉이라고 해야 되나? 뭐라 그래야 돼? 그 미감? 태도, 미감, 그런 느낌. 난 이건 모르겠어. 이 털 가죽 위에 눈, 코, 입. 약간 아이러니하고 뭔가 부드러우면서도 기괴하고. 나도 잘 모르겠어. 이 제목이 뭐였죠? 이게? 14번 생존자. 생존자고 인조털 실리콘 인체 모형 한방침. 나도 잘 모르겠는데 그런 생각을 했었어요. 내가 딱 가서 이거 보면서 진짜 물질로 미술을 한다는 게 뭘까 막 이런 생각이 갑자기 들었어요. 그러니까 이게 흡수가 안 돼서 더 그랬나 봐. 그러니까 뭔가 어떤 의미로 딱 와닿기보다 여기 털이 있고 그 안에 눈알 모양이 있고 막 침이 있고 이게 다 하나하나 이렇게 다 이렇게 오는 그대로 오는 거예요. 그래서 이런 거를 본다는 게 뭐고 만든다는 게 뭐고 이렇게 가져와서 놓는다는 게 뭘까 갑자기 막 그런 생각을 하게 됐어. 근데 나도 이상하게 딱 이걸 볼 때 그 생각이 들었어요. 그건 좀 신기하네. 그렇네. 근데 밑에도 있다 얘기하지만 밑에도 뭐 물질들도 많은데 밑에서는 그런 생각이 오히려 안 되고. 그러니까 나는 그 차이인 것 같아. 약간 물질들로 이렇게 놓여졌는데 그게 나에게 의미로 쫙쫙 흡수가 되면 이거 이렇게 할 수밖에 없지 그래. 근데 이게 약간 나한테 흡수가 덜 되고 뭔가 이렇게 조금 미끄러지거나 좀 뭔가 쫙쫙 와닿는 느낌이 안 될 때 이 물질감의 어떤 이질감? 좀 소외감이라고 해야 되나? 말은 안 되는데 이상하게 난 물질의 소외감 이런 걸 느낀단 말이에요. 서로 소외시키는 건가? 그런가? 이게 막 부지라는 것까진 아닌데 뭔가 이게 어쨌든 나도 이걸 볼 때 그니까. 그러니까 얘가 뭔가 그렇게 맥락을 딱 이렇게 조여서 전달하는 느낌이 아닌 거는 확실한가 봐요. 그러니까 놓인 모양이며 위치며 약간 형상이며 이런 게 다른 작업들에 비해서 그래서 그런가?
재밌네. 그렇게 생각하니까 재밌네요. 사실 이것도 그렇게 생각할 수 있는데 이걸 볼 땐 전혀 그런 생각 안 했어. 울지 마 바보야. 근데 사실 얘는 텍스트잖아. 그러니까 텍스트니까 약간 그 메시지가 메시지로서 있으니까. 그리고 또 이 문장이라고 그럴 때 뭐 구라고 그래야 돼. 이게 좀 사람을 이렇게 좀 소외시키는 건 아닌 것 같아. 네가 생각하는 그 말대로. 왜냐면 이게 말을 그 어조도 그렇고 내용도 그렇고 충분히 이렇게 좀 빨아들이는 그런 그 힘이 좀 있는 것 같아서 이 짧은 게. 근데 이런 테두리나 이거를 전달하는 이 형식이 간단하지는 않잖아. 이거를 이걸 어디서 주웠을 것 같지는 않고 제작을 했을 텐데. 아무튼 이 장소가 좀 그렇게 만드나? 이렇게 이 온실 여기가 어떻게? 이 여기에 놓인 것들이 조금 물질적으로 좀 이렇게 좀 딱 의식하게 만드나? 아니면 나는 여기 같은 회색인데 여기는 원래 있는 거고 얘는 제작된 회색이니까 더 좀 인공물? 일부러 뭔가 좀 더 겉도는 것까지는 아니지만 아니 모르겠어. 맞아. 어쨌든 새삼 의식하게 만들긴 맞죠. 한다. 새삼 나도 그 생각이 났다. 그러게 신기하네 나는. 지하는 우리가 이것도 같이 들어갔죠? 아닌가? 아니야. 따로 들어갔나? 내가 먼저 얘기해봐요. 들어갔어. 맞아, 내가 엄청 먼저 없었어. 내려가서 나 여기서부터 좀 뭔가 이게 약간 뭐야? 빠져들었어요. 영상에서 약간 빠져들었다고. 그러니까 영상이 보기 힘들 때도 있는데 전시가. 근데 아무래도 이렇게 슉슉 보다가 이렇게 그림이면 뭐 이런 거, 그 조각이면 이런 거 보는 시간이 정해져 있지 않으니까 좀 이렇게 샵샵샵 보다가 영상은 이렇게 정해져 있으니까 어느 정도 시간을 가지고 봐야 되잖아요. 근데 그러고 있을 때 이렇게 마음에서 좀 차곡차곡 뭔가 이렇게 집중이 좀 쌓이는 그럴 때가 있는 것 같아. 그러니까 너무 많으면 좀 힘들어서 못 하는데 얘는 이렇게 딱 하나가 이렇게 내려가니까 있으니까 좀 거기서부터 이렇게 좀 집중을 하는 느낌이 생기면서 조금 낯설어서 불쾌하다고 생각했던 것들을 이해할 마음이 생긴 것 같아. 이해할 마음. 얘도 처음에는 되게 너무 영상 이상한 거예요. 막 음악도 막 이상하고 이렇게 당연히 이렇게 푸티지랑 이렇게 나오는 그 재료 그것도 이상하고 인형도 이상하게 생겼고 안에서 막 이빨이 나오고 막 이상한데 계속 보다 보니까 뭔가 저런 세계가 갑자기 좀 이해가 되고 흥미롭게 느껴졌어. 그리고 주변에 있는 이런 것들도 재밌었어. 이해가 가는 왜 저런 게 필요했는지. 나도 그런 인공적인 그 장식물 조악한 포도 넝쿨, 포도가 있고 딸기 새빨간 딸기가 이렇게 맞아요. 보석 장식처럼 이렇게 막 맞아. 있더라고요. 박쥐가 갑자기 중앙에 이렇게 떠 박쥐가 입에 뭐 물고 있는지 봤어요? 있고. 못 봤어. 뭐 물고 있는데? 열쇠. 열쇠? 내가 찍어놓은 게 있어요. 응. 너무 귀여워. 열쇠 물고 있잖아. 그렇네? 음. 무슨 열쇠야 이거는? 나도 모르겠어. 근데 너무 귀엽잖아. 되게 귀엽구나. 그래서 보는데 내가 여기서는 조금 느꼈었던 거는 은근히 여기서부터 좀 안과 밖이라는 거에 대해서 좀 생각을 하게 됐어요. 그 자연물들이 되게 안으로 다 들어와 있고 이 전반적으로 봤을 때 그 안으로 놓이기 위한 그 장식물이든 인공물로서의 자연물들이 되게 많은데 여기서 안에 놓여있는 그런 자연물이 주는 느낌하고 우리가 밖에서 보길 원하는 자연에 대해서 좀 막 생각을 막 하게 되더라고. 왠지. 왜냐면 이게
인공 그 인형의 집 안에서 있는 굉장히 커다란 사람의 어떤 맞아요. 입 이런 게 자꾸 나오고 밖에는 또 인형들이 막 있단 말이에요. 그래서 이렇게 안과 밖으로 되게 이상한 시선들이 막 엇갈린다. 이상한 기괴한 대상에 대한 이상한 시선 같은 게 이 안에서 좀 엇갈리는 느낌을 나는 받았단 말이야. 그래서 좀 자꾸 그런 세계 생각도 하게 된 것 같아. 안과 밖 그리고 이 소리, 이 사운드, 이상한 사운드. 이 사운드가 뭐였지? 좀 되게 이상한. 뭔가 있었는데 반복적으로 어. 그게 기억은 안 나네. 전자음악 같은 어쨌든 사운드가 있었는데 좀 전체적인 전시의 톤을 이해하는데 좀 나는 역할을 했어 그게. 나도. 그래서 여기서부터 재밌다 뭐 이런 생각 좀 했어요. 나도 이거가 이 자체가 제일 재밌었다라기보다 가장 또렷하게 아이러니하고, 그러니까 뭔가 그 이 위에 층에서 느꼈던 어떤 질감들이 축적이 돼 있는데 여기서 그걸 좀 더 또렷하게 그거를 좀 만들어준다고 해야 되나? 기괴함도 좀 더 과감하게 보여주고 징그럽고 뭐 근데 사람이 여기다 사람이 등장할 때 왜 바비 몸체는 멀쩡한 바비 인형인데 이 머리통만 작가가 직접 만들어가지고 무슨 척키 인형처럼 만들었잖아요. 그래서 그런 것들이 되게 이 사람이 아름다우면서 기괴하고 약간 가짜 같은 뭔가 이런 거를 얘기하고 싶은 게 있구나. 인공적이면서도 환상적이면서도 뭔가 이런 좀 뭐라고 할까, 말이 안 되지만 이런 것들을 바라고, 특히 이게 지금 그 영상의 상황이 결혼식장이었잖아요. 그래서 뭔가 되게 꿈 그러면서도 근데 뭐 다 울고 있어. 표정 장난 아니야. 얼굴 다 막 난도질 되어 있는 것처럼. 맞아. 터치감이 매끈한 게 아니라 좀 무섭잖아요. 뭔가 그런 것들 좀 아이러니한 상황들이 더 완전히 이분법적으로 잘 보여져가지고 나도 이게 좀 전시 톤을 이해하는데 도움이 됐던 것 같아요. 그리고 이 영상을 만드는 것 자체가 조작하면서 만드는 영상이잖아요. 이 사람, 애기들 그 인형 있으면 뭐 초 단위로 이렇게 조금씩 이렇게 움직여가면서 되게 수고로운 애니메이션 중에서도 이렇게 수고로운 그런 거니까 되게 더 조작 같은 느낌도 들면서 재밌었어요. 되게 어울린다. 퍼핏, 그러니까 위에 있었던 그 영상도 퍼핏이고 이것도 퍼핏인데 퍼핏을 쓰는 게 이 사람한테는 어울리겠구나. 뭐 그런. 그니까. 그리고 난 또 되게 좀 지하 전시를 보면서 여기서부터 좀 엉뚱하지만 나한테는 그냥 전시에 집중하는데 도움이 되는 생각을 하나 했는데 그 공포 영화 같은 거 보면 그런 장면도 나오는데 막 되게 막 분위기가 무서우니까 공포 영화니까 분위기를 잡는데 예를 들어 그 등장인물이 너무 집에 뭐 누가 있는 것 같아. 너무 무서워. 막 뭔가 심상치 않아. 근데 갑자기 TV가 켜져. 막 근데 TV에서 뭐 듣도 못한 이상한 영화 같은 게 막 나와. 이런 것들이 있을 때가 있어. 아니면 잔인한 장면이 나와. 이러면 그게 약간 분위기를 좀 잡는데 도움을 주는데 나는 갑자기 그런 장면에서 이런 영상이 공포 영화 중에 이렇게 딱 뜨면은 너무 잘 어울릴 것 같다는 생각이 드는 거야. 그럴 것 같아. 약간 그런 생각을 하면서 봤어. 그 이후에 그래서 전시를. 난 딴 거보다 그냥 척키만 생각났어. 너무 중간에 척키 얼굴 같은 게 튀어나와가지고. 근데 내가 공포 영화를 잘 못 본단 말이에요. 근데 척키를 어쩌다가 어릴 때 봐가지고 이게 나한테 되게 딱 내 마음속에 콕 박힌 거란 말이에요. 그래서 웬만하면 꺼내지 않는 나한테 그 이미지인데. 뭐였지? A24인가? 몰라요. 그 뭐야 미드소마 거기 만든. 미드소마? 거기 영화사 이름이 있는데 갑자기 기억이 안 나네.
영상 제목이 빨간 지붕 아래서 뭐 비슷했는데 여기 붉은 지붕 아래 유기농 시리얼 에디션. 솔직히 유기농 시리얼 에디션 이게 무슨 말인지 모르겠어. 나도 모르겠어. 뭔가 유기농 시리얼 에디션이라고 했으니까 이런 시리즈가 다른 거 더 이제 이 작가님의 작업에 또 있나? 근데 잠깐 봐봐요. 2018, 2024는 뭐지? 2018 2018년부터 2024년까지 만들었다는 거 아니에요? 난 그냥 그렇게 알고 있었는데. 근데 이게 대시가 있잖아요. 그러면 아까 뭐 그때까지는 아니더라도 뭐 이때 어쨌든, 만들고 뭔가 수작업을 했든 뭘 했다는 거 아니에요? 그런 거 같아요. 나는 근데 이걸 먼저 사실 본 게 아니라 이렇게 가서 근데 이 공간은 항상 2번부터 보게 되는 것 같아요. 나도 2번부터 보긴 했어. 2번이랑 4번 보고 그 다음에 3번 봤는데 이게 되게 인상이 좋았어요. 2번, 4번이 보면은 여기다가 근데 2번이랑 4번이 두 개의 방이 붙어 있는데 2번이랑 4번이 이렇게 있고 여기에 3번 영상이 이렇게 공간이 이렇게 대강 있잖아요. 여기 유리문이고 그러면 여기에 작은 그림이 위에 붙어 있고 여기는 4번 그림은 아래에 붙어 있었거든요. 그게 좀 그런 것도 좀 재밌었던 것 같아요. 특히 4번에 이게 창문이 이렇게 있잖아요. 맞아. 창문이 샥 이렇게 있는데 4번 그림은 햇살을 받으면서 뭔가 돌로 된 손바위가 이렇게 햇살을 이렇게 받는 게 되게 크리스찬의 느낌? 맞아. 그러면서 약간 교회 주보에서 주보의 그 앞면에 있을 것 같은 그런 왜 그런 있잖아요. 뭐 은행나무 아래 이렇게 뭔가 그런 느낌? 근데 이게 실제로 이 하얀 공간에 빛 받으면서 아래쪽에 게다가 이렇게 마치 무릎 꿇고 있어야 될 것 같은 그 자리에 있는 게 되게 이게 되게 근데 되게 이게 또 빛이 이렇게까지 셀 수가 없는데 이렇게 되니까 또 이것도 되게 인공적이니까 사이비 느낌 많이 나고 그렇지. 그리고 손도 사실 이런 자세를 이렇게 조각을 할 때 이렇게 장갑처럼 이렇게 잘려지게 툭 맞아. 놓게 이건 잘 안 하잖아. 맞아요, 그쵸. 게다가 돌린 등 되게 어쨌든 살아있는 무언가 아니면 되게 엄청 오랫동안 이렇게 화석처럼. 근데 아무튼 이런 빛 표현 이런 데서 되게 사이비 느낌 많이 받으면서 좀 약간 인공적인 믿음? 영원한 믿음을 표정하는 뭔가 어떤 그런 가공의 냄새. 여기도 귀여운 그림이 있었는데 사실 딴 건 기억이 안 나고 기억난다. 새가 두 개의 새가 있는데 이 새가 귀가 있었어. 새가 귀가 있는 게 아니고 다 그냥 머리가 다 귀 네, 아니었어? 맞아요. 머리가 그냥 귀였고 맞아. 여기에 귀걸이가 어딘가에 눈인가 어딘가에 이렇게 달려 있었어. 맞아. 실제 귀걸이가 그쵸? 맞아요. 이것도 좀 재밌었어요. 항상 되게 정성껏 그리는 것 같아. 그림을 뭔가 또박또박. 근데 막상 해상도가 그렇게 높진 않아. 난 그것도 되게 묘해. 그 막 성심으로 그리는 느낌? 근데 모호하게 성심으로. 그게 전반적인 질감에 기여를 하는 것 같아요. 나도 재밌었어요. 두 개 재밌었고. 특히 여기서 이 두 개를 동시에 보는 거가 되게 좋았어요. 내가 그걸 사진을 찍었거든요. 어딨지? 여기 있어. 맞아, 이렇게 보는 것도 딴 얘기인데 나는 이렇게 뭘 볼 때 사진을 안 찍거든요. 왜냐면 사진 찍는 것 자체가 내가 이거를 보는데 방해하는 느낌이 들어서
웬만하면 그게 후회되는 거긴 하지만 어쩔 수 없다고 생각을 항상 했어요. 근데 사진 찍으면서 보니까 좀 더 내가 어떤 각도로 이거를 담을지 의식하면서 보게 되니까 더 꼼꼼하게 보게 되는 것도 있고 그런 아무튼 평소랑은 좀 달랐어요. 그러니까 이게 공간이 전시가 공간 배치가 보이는 것보다는 좀 더 섬세하게 했을 것 같다는 생각이 문득 들었어요. 어느 순간인가. 그러니까 잘했다. 공간 배치를. 그러니까 되게 막 티나게 엄청 힘줘가지고 막 공간을 쓴 것 같진 않은데 각 작품 어떻게 보이고 어떻게 읽힐지를 그래도 고민을 잘 하면서 잘한 전시 같다는 생각이 어느 순간 들더라고요. 점점 아마도에서 전시를 하는 작가들이 그런 공간성을 더 생각을 하게 된다라는 느낌? 그런 관람자로서 그런 축적된 경험도 있는 것 같아요. 특히 특히 개인전. 그게 무슨 말일까? 점점 하게 된다는 게 무슨 말이야? 점점 이 공간성을 더욱 살려서 하는 느낌? 그럴 수 있지. 이 아마도라는 그 전시 공간 자체가 좀 오래되긴 했으니까 다들 공간의 특성을 좀 알고 또 경험도 해봤을 테고 사실 그랬을 수 있겠다는 생각이 들어. 나는 또 전시 만드는 사람들, 그러니까 큐레이터들도 약간 노하우가 많이 쌓였겠다는 생각도 좀 내심 들었어. 그럴 수도 있지. 이게 좀 힘이 좀 처음에는 되게 힘이 센 공간이라고 생각했잖아. 이렇게 막 문을 열었을 때는 이 공간이 되게 희한하고 막 그런 느낌이었는데 지금은 그런 느낌은 아닌데 그런 공간의 느낌 속에서 너무 이렇게 티나지 않게 이렇게 작업간의 흐름이랑 뭐 개인전에서 보여줄 것들을 이렇게 생각하면서 작업들을 이렇게 툭툭 잘 아니야 툭툭 느낌은 아니야. 어쨌든 잘 놓는 방법, 노하우 같은 게 있는 사람들의 전시 같다. 그런 생각이 들었네. 좋아요. 그래서, 안으로 들어갈까요? 어쨌든 여기 정도에서 그래서 되게 재밌게 막 들어가면서 나는 글을 계속 읽고 있었어요. 여기 있는 이 뒤에 글을 계속 좀 읽으면서 봤는데 약간 스포일러처럼 여기서 전시 작업에 대해서 조금씩 스포일러 당하는 느낌으로 좀 읽었어. 그러니까 누아르 마운틴에는 당나귀의 일대기가 종교화 형식으로 그려져 있대. 내가 거기는 안 읽었네. 난 이게 대체 이걸 어떻게 좀 이렇게 할게요. 이거 어떻게 그렸을까? 막 이렇게 생각을 하면서 당나귀의 일대기를 그렇구나. 역시 나는 이런 걸 안 읽는구나. 들어가서 봤는데 있는 거예요. 그게 당나귀의 그 일대기를 종교화 형식으로 산에다가 이렇게 그린 게 있는 거예요. 근데 너무 좋더라고요. 그래서 이거지. 당나귀 일대기 생의 순간을 지나 인간이 되는 과정을 능선마다 이런 얘기가 있었구나. 능선마다 진짜 말 그대로 맞아. 이 산 모양의 능선마다에 작가의 그 섬세한 드로잉으로 섬세하지만 말한 대로 약간의 그런 묘한 터치가 있는 터치의 감이 있는 그런 걸로 이렇게 했는데 좋더라고. 이상해. 좋아. 난 당나귀에는 그렇게 관심 없이 봤고 특히 5번은 되게 나중에 봤어요. 그냥 약간 검은 뭔가 열심히 그려놨네? 하고 난 설명을 봐서 좀 더 열심히 본 것 같아. 난 그리고 이게 왜 너무 중요한 작업이라고 생각했는데 왜지? 얘가 전시 제목이잖아. 누아르 마운틴이. 잠깐. 그렇구나. 여기에. 그래서 얘가 되게 중요한 작업인가 보네. 뭐 이런 식으로 생각을 했었던 것 같아. 그렇네. 그리고 이거는 보고 싶지 않아도 눈에 딱 들어오죠. 여기 그죠. 리코더와 낫과 리코더? 낫? 낫. 그치? 끝에 리코더. 리코더가 어디 있어? 리코더? 리코더예요. 그게 나도 그것도 리코더가 설명해서 먼저 리코더 있네? 스포일러 당하고 나중에 봤어. 리코더가 어디 있어? 여기가 리코더야.
여기. 여기는 낮이고 리코더. 이상하죠? 이상해. 왜 이런 거 만드는 거야? 야마하래. 야마하의 그 약간 그거 갑자기 생각난다. 삐리리 불어라 제규어. 아 그런 정서가 없지 않지. 그렇지 않나? 제규어 삐리리 불어라 제규어 정서네. 여기다 써놔야지. 그런 정서가 없지 않아. 있어. 근데 근데 얘는 뭐 잘 모르겠어. 무슨 뭐 그렇게 큰 인상을 받지 못했어요. 그 다음에 여기 들어갔던 것 같은데 이 방을. 나랑 거꾸로 봤네. 네. 이 꺼림칙한 방을. 난 이거 너무 좋았는데. 뭐 꺼림칙하다는 게 나빴다는 얘기는 아니야. 맞아. 꺼림칙했어 근데. 꺼림칙하지 않아? 그렇지. 첫인상은 가발도 있고 하니까 좀 기괴하죠. 아 사실 근데 잘 모르겠더라고요. 그냥 가발이 되게 강하고 뭐 안에 그림도 뭐 열심히 보지 않았어요. 그냥 이렇게 보고 진짜? 뭐 나오는데 또 이거를 봤는데 여기에 얘네 제목이 뭐 제목이 뭐지? 김상철, 그래? 윤진미. 어머. 근데 나 다시 몰랐네. 다시 들어가 봤어. 너무 나 진짜 이거를 너무 귀찮아해. 김상철. 얘가 김상철인가 보다. 윤진미. 근데 또 폴 스미스가 있대. 근데 폴 나는 스미스는 폴 뭐야? 스미스는 어딨지? 폴 스미스가 뭐지? 찾다 보니까 얘가 문 뒤에 있었어. 얘가 폴 스미스야. 내가 이거를 봤으면 폴 스미스를 봤었을 텐데. 그러니까 내가 그래서 얘를 찾을 수가 있었어. 폴 스미스 어딨지? 나 너무 하다가. 지금 마음이 아파. 근데 폴 스미스가 제일 세. 무서워. 얘 그랬구나. 세. 엄청 세. 이 가발이 털이랑 어쨌든 있더라고. 딱 뒤에 보니까 위에 있었어요. 저는 이걸 보면서 결혼 생활이 떠올랐거든요. 그래서 맨 처음에 그런 생각 안 하고 그냥 봤는데 이게 지구본을 보는데 이게 폭풍의 바다가 막 몰아치는 거예요. 그렇지. 바다가 그래 그렇구나 했고 그 다음에 하나하나 이제 받으러 가는데 그러니까 이 하나 왼쪽이 그 여자 가발 단발 가발이고 이제 남자 가발처럼 그 쇼커트 가발이잖아요. 근데 보는데 편지가 이렇게 서신이 있고 마음이 막 휘몰아쳐. 그리고 그 다음에 그 남자 가발에서는 등대가 이렇게 할 말 계속 하는 거 있죠. 그래서 두 사람의 이런 엇갈리는 마음. 그런데 그 사이에 있는 지구본은 확 지금 휘몰아쳐. 그래서 난 그냥 이제 그래 결혼 생활이 이러면서 이게 그냥 나는 혼자 그냥 그렇게 봤구나. 내가 이 단상도 밑이 안정적인 게 아니라 일부러 갈아가지고 뾰족하게. 그래. 못 봤어. 뾰족까진 아니지만 되게 그 모양을 예쁘게 만들려고 가른 느낌이 이렇게 있더라고요. 원래는 안 그래 보여요. 그래서 그냥 나는 내 경험을 완전히 입혀가지고 난 이거에 너무 지금 막 이 서신 있잖아요. 이거 계속 이렇게 띄우는 마음을 생각하면서 이것도 내가 조금 좀 그런데 여기 보면 뭐 있어? 뭐라고 써있어? 뭐라고 써있냐면 어디 있어? 어디 있어? 윤진미가 어디 찌라시라고 해. 이거를 파도 찌라시? 위에 찌라시가 달리는 장면이 서신이 아니라 찌라시라고 써있거든? 찌라시. 그래서 느낌이 완전 달라. 난 이걸 먼저 봤으니까 당연히 찌라시라고 생각하고 봐가지고 그렇구나. 나 좀 읽어볼래. 그렇구나. 선구자로서 등대 이미지를 차용한 김상철. 근데 왜 김상철이지? 몰라. 윤진미는 또 왜 윤진미야? 찌라시가 날리는 장면이 윤진미. 근데 찌라시처럼 안 생겼어 사실. 그죠? 어떤 이거는 성경에서 무슨 그잖아요. 뭐지? 10계명까지는 아니어도 뭔가 그렇지. 이렇게 계시의 그런 거지. 근데 뭐 계시도 찌라시가 될 수는 있으니까. 그렇게 기독교인들이 막 나눠주니까 막 그치. 그럴 수도 있지. 그래서 나는 처음에 이거 공포스러운 성품 이런 거 폴 스미스 이게 나올 때마다 이게 삼각관계구나.
뭐 삼각관계일 수도 있겠다. 모르겠다 나는. 무서워 얘 되게. 그렇네. 응. 무슨 이게 뭐야? 검이구나. 검이? 검? 모르겠어. 이게 뭔가 꽂혀 있는. 탑인 줄 알았는데 나도 탑인가? 모르겠네요. 아 나는 이거를 보고 한 음. 여기까지만 한 문단만 읽고 그냥 여기까지만 읽었나? 그리고 그냥 어떤 설명인가 그냥 안 읽어도 되겠구나 했는데 이거를 읽는 게 되게 도움이 됐어요. 도움이 되네. 그리고 또 이렇게 네. 중간중간 읽으면서 보기 나쁘지 않았어요. 이게 또 글이 많긴 한데 좀 쉽게 써져 있어요. 맞아, 뭐 어려운 맞아. 내용이 없어. 그리고 음. 도움이 돼 진짜로. 이거구나, 이거구나 이러면서. 그렇구나. 그리고 어떤 고민을 하면서 전시를 했는지도 막 적혀 있어. 어디 뭐 새로운 실험을 나도 이건 제안하기보다 봤어. 이런 것도 있고. 나는 이거 되게 뻔한 말이라 생각해. 아 진짜? 나는 도움이 됐는데. 뭐 그런 게 있었어. 그리고 그렇구나. 그러니까 여기서 이 작가의 개인전을 구성할 때 작품을 어떤 식으로 구성할 것인지에 대한 그냥 얘기가 있는 거잖아요. 그게 그냥 나는 도움이 됐어요. 그렇구나. 여기 당근 얘기도 나와. 당근? 족적 당근발로 전환. 어쨌든. 근데 이거는 정말 털이 얼마나 그 힘이 있는 털이야? 매체인지를 그러니까 물질인지를 좀 맞아, 느끼게 맞아. 해주는 작업 중에 하나였었던 것 같아. 시꺼먼 털의 어떤 무슨 맥락이나 이런 거 다 떠나가지고 너무 이렇게 감정을 이렇게 감정? 느낌? 얘는 동물 털이네. 그런 것 같아. 사람 가발은 아니니까. 다른 애는 좀 가발인데. 가발도 힘이 있지 사실. 가발. 맞아. 힘 있지. 좀 난 그래서 연극적이다라는 생각을 많이 했어. 그렇구나. 연극 무대 같다? 근데 이제 연극성을 좋아하는 사람들이 그런 오브제 이런 식으로 나는 오브제를 많이 쓴다는 느낌을 나는 원래 받았었단 말이에요. 그래서 그러니까 나는 그 연극성이라고 하는 각 작품과 오브제를 연결하는 서사를 거의 못 느꼈어. 그냥 각 작품이 이렇게 그 가지고 있는 그 기괴한 물질성으로 나를 막 좀 불편하게 하거나 그렇지. 사로잡는 그것만 생각했어. 근데 이 어디지? 이것도 보면은 아이레벨로 있잖아요. 어디지? 이것도 내가 얘를 감상할 때, 그러니까 얘네들의 그 레벨이 똑같으면 몰라도 이게 사람 키 높이랑 거의 비슷하게 이렇게 있으면서 툭 튀어나와서 얘 더 높지 않았어요? 사람 키 높았나? 높이보다? 나는 왠지 그런 그래? 느낌인데? 왜? 근데 어쨌든 그래서 나는 그래서 되게 더 연극적이다라는 느낌을 받았고, 근데 내가 그런 걸 연결하면서 보는 걸 워낙 좋아하다 보니까 이거 여기 1층에서도 이게 나는 관짝처럼 느껴지고 뭔가 좀 그런 거를 연결해서 보다 보니까 더 그런 것 같긴 한데. 맞아. 나는 안 연결하면서 본 것 같아. 진짜. 그렇네. 근데 뭐 당연히 연결이 있겠죠? 얘는 이름부터가 그래요. 아무튼 그래서 여기 그렇게 막 받고 네. 나와서 나는 여기에 있는 세 개의 회화가 다 좋았어. 뭐였죠? 여기 또 이상한 것도 뭐였지? 있었어요. 아마도 여기는 민들렛이었던 것 같아. 여기 발랄하게 뛰어다니는 맞아. 이거. 이거였었던 것 같아. 나도 이게 너무 좋았어. 기분이 너무 좋으면 이렇게 뛰잖아요. 그니까. 나 이 마음이 너무 공감이 돼. 이 손짓 이런 거 이게 참 이 공감이 된다는 게 너무 좋더라고. 그래서 이걸 보면서 딴 거지만 아마도에서 했던 전시들이 올해 많지만 좀 더 쉽게 다가갈 수 있는 전시인 것 같다, 작품인 것 같다라는 생각이 많이 이거 보면서 좀 많이 들었어. 나도 이거 좋아하는데 나는 이게 어디 이게 11번. 나는 그 아까 어머나. 네가 여기에서 이거 두 개 동시에 본 것처럼 나도 얘를 이렇게 동시에 창문하고 같이 봐. 여기 잘 안 나왔는데 여기에 은행나무가 엄청 이렇게 은행 노랗게 이렇게 해가지고 되게 막 만발이라고 하진 않지만 어쨌든 같이 있거든요. 되게 찬란한 자연이 있고 여기 이게 있어요. 근데 이게
되게 아까 내가 좀 안팎으로 생각하게 됐다고 그랬잖아. 그래서 그런 느낌으로 계속 보게 되더라고. 이렇게 좀 되게 인위적인 느낌과 맞아. 기괴한 느낌으로 이렇게 만들어진 자연의 모습과 그림과 이렇게 밖에 있는 진짜 자연, 창밖에 이렇게 틀에 피레임에 있는 자연이 공간에서 딱 이렇게 대조가 되는 게 재밌더라고요. 맞아요. 맞아요. 이게 이거지. 13번. 응. 13. 진짜 골 때려. 13번이 있고 11번은 비버? 너무 비버였나? 맞지? 맞아요. 응. 얘도 참 이렇게 있죠. 너무 귀여워. 난 너무 귀여웠어. 얘는 귀여워. 맞아. 이거 너무 귀여워. 공감해. 이게 이 제목이 뭐였더라? 뭐야? 작가의 화가의 섬. 아 진짜? 나 몰랐네. 화가의 섬. 너무 귀엽네. 너무 귀엽잖아. 화가의 섬 귀엽네. 아니면 얘가 그 1층에 그 고슴도치가 아니라 얘일 수도 있겠다. 아 얘 비버? 음. 좀 그림이 안 돼서 끙끙거리는 거? 아 진짜 난 약간 상상도 안 돼. 생김새가 좀 비슷하니까 그럴 수도 있겠다. 아 비슷해? 안 비슷해. 안 비슷한가? 걔는 더 털이 막 이렇게 그래? 있잖아. 완전 무슨 가시가 있긴 있지. 뭐 산미치광이처럼 이렇게 있잖아. 너 산미치광이 알아? 산미치광이라는 동물이 있어. 아 진짜? 동물 이름이? 그래서 산미치광. 근데 너무 귀엽잖아. 귀엽긴 하다. 닮았지 근데 진짜 개같지. 어쨌든 달라. 얘는 아니라고. 이게 뭐야? 아까 그 얘는 완전 아 그렇네. 얼마나 얌전하고 점잖게 생겼어요. 귀엽다. 너무 귀여웠어. 귀엽고 맞아. 인삼도 귀여웠어요. 그치? 인삼도 귀여웠어. 이거 봐. 이거 버섯을 물고 가. 그니까 귀여워. 너무 귀여워. 나 이거 찍은 거예요. 봐봐요. 본인이 이게 글씨도 너무 못 써. 이게 뭘까? 자기 사인인가? 그런가? 이런 게 너무 귀여워. 이건 귀엽다. 얘는 근데 얘는 약간 작정했네. 귀엽게 하려고 지금 작가가 작정했네. 아무튼 그 위에 그 오메가 포도 이런 애들이랑 달라. 결이 달라. 포도공. 맞아. 그게 뭐 재료가 달라서 느낌이 다른 것도 있을 테지만 이 인삼 이거 어떻게 인삼 맞나? 맞아. 뿌리 내려라 인삼. 얘도 진짜 느낌이 괜찮아. 그리고 이런 그 작업들이 약간 뭐 세계를 그린다든지 아니면 종교화 속에 나타난 이상화된 어떤 뭔가 자연을 그린다든지 그러면서 조금 제한적인 것 같으면서도 좀 유머러스하고 약간은 기괴한 세계를 그리잖아. 그런 세계에 대한 상상만으로 실제 자연이나 외부와의 경험이 대체된 것 같은 그런 상황을 막 상상을 하게 되는 거야. 그럴 때 기괴함이 좀 더 극대화된다고 그래야 되나? 이런 페인팅에서 B급 정서를 느끼게 하는 이런 것도 되게 좀 재밌는 것 같아요. 네. 좋아. 나는 마지막으로 작업도 다 좋은데 약간 작업에 이상한 애교가 있는 것 같다. 애교? 그게 좋다. 애교가 있어. 맞아.